파킨슨병 치매, 진행을 늦출 수 있는 새로운 가능성이 열렸습니다. 바로 기침 시럽 암브록솔입니다. 영국 런던의 세인트 조셉스 헬스케어 연구진은 1년간의 임상시험을 통해 암브록솔이 파킨슨병 치매의 진행을 늦추는 데 효과적이라는 결과를 발표했어요. 55명의 파킨슨병 치매 환자를 대상으로 한 연구 결과로 한 그룹은 암브록솔을 매일 복용하고 다른 그룹은 위약을 투여한 결과 암브록솔 그룹은 기억력과 정신 증상이 안정적으로 유지되었습니다. 반면 위약을 복용한 그룹은 뇌 손상 지표가 증가하며 증상이 악화되었죠. 특히 유전자 변이가 있는 고위험군에게는 인지 기능 향상도 나타났습니다. 이 연구는 파킨슨병 치매의 근본적인 치료를 위한 첫 걸음이 될 수 있을까요? 아직은 초기 단계지만 연구진은 더 큰 규모의 연구를 통해 희망적인 결과를 기대하고 있습니다. 여러분, 기침 시럽 하나로 파킨슨병 치매를 늦출 수 있다니 정말 놀라운 이야기네요.